왜요? 당연한 거 아니었어요? 아니 저 스토리 모른다고요. 아, 난 아는데. 저런. 아, 난 아는데. 뭐야? 아니 우리도 우리 중에서도 아는 사람 있어. 모르는 척해요. 아, 나는 이 3년 3년 전에 이거 방송 처음 했을 때 첫 번째 그 컨텐츠가 돋보였는데. 모르는 척해 모르는 척. 내용이 기억이 안 나는구만. 근데 생각해보니까 기억이 안 나긴 한다. 뭔 게임이야 여기 저거 있는 아무나 거. 해석해줄 분 저 영어 몰라요. 비행기다. 우리 제주도 여행 간다. 비행기 흔들려요. 우와. 뭐야? 여러분 걱정하지 어. 마세요. 오늘. 난기류예요. 난기류인가? 평범한 난기류입니다. 난기류 맞아요 이거? 난기류 맞나? 아닐걸요? 난기류? 난기로 아닌 저기요? 것 같은데. 잠깐 난기류 맞아? 어머머머머머머. 어머. 나 집에 여기 넣고. 내 케빈 리스 캐리어. 잡고 있는데? 나가고 싶어. 살려주세요. 여러분들 그러니까 저승사자 있지 않았어요? 이 저승사자 여기 이유가 자, 사는 잠깐만요. 선영 마이크랑 비행기랑 같이 날아가는데? 다 없는지 잠시만. 오 뭐야 오 왜? 이래. 잠시 한번 디스코드 좀. 디스코드가 굉장히 뭐야 이거? 잠깐만요. 디코 서버 맛이 갔는데? 이제 됐다. 여보세요? 여보세요? 여러분 다시 위에서부터 살았다. 그 사운드 확인. 마우스 감도 좀 줄일게요. 이거랑 별개로 약들은 다 내 거야. 야 어디? 야 비켜. 나도 비켜. 저 약 잠깐만 지금 이못 지나간다. 약이랑 다시 지금 약이랑 밥은 다 내 거야. 여러분 지나가게 해줘. 여러분들 빨리 나와주겠어요. 길막하지 잠시만요. 마세요. 저 다시 자 나가볼게요. 여러분 가이드 따라서 가주세요. 자 디코 한 번씩 나갔다 들어오죠. 이씨 재밌당. 제발 디스코드야. 여보세요. 네. 네 여러분 여기 이렇게 여기 승무원 시체를 도끼로 찍으면요 승무원 복을 얻을 수 있어요. 와 세라. 여러분들 저 승무 싫어요. 됐다. 스타일 아니요. 사실 뭐지 승무원복이고 하는데 캐릭터들이 다 남성들이어가지고 남성들이 승무원복 입은 거 보면은 조금 좀 더러워요 그게. 괜찮아 여기 실제로 잠깐만 사슴이다. 너 일로 와. 대가리. 잠깐만 이게 맞나? 대가리. 자 여러분 가이드 따라와 주세요. 각자 개인 행동은 하지 말아주시고요. 누가 가이드죠? 선생님 누가 누가 가이드예요? 가이드인가요? 누가 이거 가이드? 합방 주최한 사람이 가이드지 않을까요? 모르시는 것 같은데? 저는 잘 몰라요. 그래요? 그럼 왜 주최한 거야? 당신이 가이드해. 여러분 여러분 저 사슴 죽였어요. 너무 잘하셨어요. 지나갈 일 못 갔어요. 여기 서쪽이네. 혹시 여기 고인물 해보셨다. 그 아유. 살인마 목만 따봤어. 살인마래. 이놈의 대바대. 아리마 미친. 저거 뭐냐 식인종 목만 따봤어요. 일단 아무도 안 해줘. 조은가님을 따라가도록 하죠. 와 저를요? 네. 와, 야 책임 회피 오진다. 근데 야 책임 회피 오지네. 이걸 저한테 키도 다 기억이 안 나는 사람한테 지금. 그래도 여기 사슴이다. 어느 정도 아신 분이니까. 너 일로 봐. 어떤 일로 분이 우리 은가님이죠? 너 일로 봐. 그럼 일단 저희 집지을 위치부터 좀 정하죠. 네, 일단은 집지을 위치부터 정하고 집지을 위치 빨리 정한 다음에 이제 식량 담당 정하고 막 그래야 될 것 같아요. 그게 여러분, 저 나을 것 보이시나요? 같은데. 저 지금 가방. 먹을 것도 못 챙겨왔어요. 아유 축하드려요. 컨트롤 맞아요. 어디로 가야 될까요? 스낵바. 월드 모전 야. 위치도 이렇게 버리는 건가? 인벤토리 어떻게 버리지? 여러분 이쪽 와서 이것 좀 캐가실 분. 어디? 뭐요? 여기 지금 제 위치에 사슴 시체 하나 있으니까 가죽은 벗겨놨고 고기만 좀 주워다 주세요. 나 고기 미풀이야. 저 여기 트위치 까먹같이 하고 좀 한참 멀리 떨어져 있긴 한데.
그냥 트위치라고 아니. 개인 행동 했거든. 왜? 저기요 그 개인 행동 하지 말라고 했잖아요. 미안해요. 그게 미안한 사람 태도예요? 미안해 봤는데 지금 이미 아니 사람 때리지 마. 거슬렀는데. 도망쳐. 아니 양손 들고 그러면- 서 있으라고 하려고 그랬더니 깜짝이야. 아, 야, 저로 이거- 가시네. 여러분들, 저 사람들 따라가자고. 예, 그거 반대쪽은 저 서쪽 해안가예요. 아무것도 어디로 없어요. 가는 거야? 아니 한쪽으로 다 몰려 있어야지. 왜 일단 두 개를- 일단 저기 저 트위치 저분 따라가죠. 그러니까 지금 우리 오케이. 있는 위치가 해안가인데요. 저쪽 해안가가 장비 없으면 진짜 별 볼일 없는 데예요. 장비가 잠깐만, 야야야, 있으면 야 해골 있다, 해골이, 야 여기 이런 비인종 마을인가? 옆에 식인종 마을이 근처에 있다는. 네 여기 시인 좀 앞에 말했어요. 앞에 있네요. 쩌덕이 해장국이 맛있죠. 네 가장 큰 마을이네요. 아유 좋다 여러분들은 좋다. 지금 식인종 마을을 발견하고 계십니다. 설건 선생님 뼈다귀 해장국 있나요? 뼈다귀는 그러게요. 찾아보면 나오겠죠? 주먹. 도망간다. 바닥에 해적 내옥시계. 여기 이거 먹으면 되나요? 아주 뭐, 다 근- 챙겨 다 챙겨. 뭐 있는 거 다 드시면 됩니다. 일단 수 있는 거다 털어. 이거 아이고, 손고기 깜짝이야. 같은데 기분 탓인가? 손 들어 있는 거 다 내놔. 아 고무장갑인가? 아 이거 자꾸 이거 스태미나 딸려. 아 사람한테 공 던지지 마세요. 공 던지는 거 싫어요. 너를 던질 순 없잖아. 그거 던지려면은 불 붙여 던지세요. 너를 던질 순 없. 너를 불 붙여서 던지면 되겠구나. 난 무거워서 못 날라가요. 오호홍. 더 소다를 더 이상 할 던질까 수가 말까. 없네요. 여러분, 던질까 말까. 소다는- 던질까. 잠깐만요. 더 이상 주울 수 없을 때까지 싹 다 주우시면 가장 편합니다. 나 대다 두었다. 역시. 어디로 가야 하죠? 어디로 가야 하오? 여기 근처가 뭔 다른 여기 살인마 메인 집 주변에 뭐가 있었는데 방금 식인종 휘파람 소리 아니었나요? 오? 에? 그들이 온다. 그거 네? 그 네? 안 돼요. 네? 갑시다 우리. 빨리 일단 갑시다. 괜찮아요. 도끼 든 사람 6명이면은 식인종은 금방 녹아내려요. 저희가 잡으려면 물 주변에서 잡아야 되거든요. 아니 지금. 일단은 식인종 잡기 전에 난 일단 좀 안전하게 집 짓고 하고 싶다고. 손들어 가지고 다녀. 일단 집부터 지어야죠. 생존에. 그러니까 집 짓고 이제 그 식량좀 확보해 놓고 좀 싸우자. 이 전투강아. 여기에도 식인종 집이 하나 있네요. 무섭다. 손들어 손들어 여기가 가지고 그 다녀. 근처인가? 여기 근처에 카타나 뭐야, 들고 이거 왜? 있었고 뭐야 왜 그 가방이 혼자서 날아다녀 무섭게. 몰라. 네 물리엔진 무서워. 버그입니다. 좀 오래 느낌이어서 물리엔진이 조금 버그 많아요. 바로 옆에가 바닷가네요. 남쪽 바닷가인가요? 별이 바닷가예요? 쏟아지는 바닷가네? 네 서쪽이네요. 해변으로 가요. 해변은 아니고 여기가 이제 잠수통이 있으면은 들어갈 수 있는데 아, 진짜 바다네. 저 섬 뒤쪽 있잖아요. 저쪽에 그거 있을 거예요. 석궁. 석고? 와. 근데 저 석궁을 얻으려면은 지금 네? 못 얻습니다. 지금 뭔 소리야? 저는 일단은 네, 그 석궁 얻으려면은 먼저 뭐냐 그거 잠수 뭐지? 잠수 그 다이버 장비가 있어야 되는데 다이버 장비가 지금은 없어가지고 여기 조명탄 있는데? 조명탄 상자? 아니 일단은 우리 어디로 가야 돼 그래서. 지금 아마 이쪽이 동쪽 아니면 서쪽인데 뭐 해안선 따라 쭉 가면은 이제 남쪽에 요트가 나와요. 요트에서 기본적인 템이랑 약 좀 파밍해서 카타나 동굴 들러서 카타나는 기본 무기였고 아니 집을 짓자니깐요. 그 도중에 아니, 살인범 만나면 지읍시다, 어쩌려고 저희. 식인종만 어쩌려고 그리고 그쪽이 집 짓기 편할 겁니다. 아니면 맵 중앙 싱크홀 근처에다 집을 지어야 되고 오. 싱크홀? 싱크홀에다가 집 있어요? 짓게? 네 싱크홀 거기. 깜짝이야. 오. 와 아무튼 스토리 진행하려면은 싱크홀 쪽으로 가기도 해야 되니까. 맞아요. 뭔 버그야 이건 또. 요거 못 따네? 어디스? 뒤 어디 계세요? 배가 고픈 것 같습니다. 초코 받으실래요? 초코 받으실 분 먹을 게 없는데? 배가 아니. 고픕니다. 집을 짓고 거기다가 베이스 캠프를 일단 짓자니까.
자, 여러분 그 배고프신 분들 네. 어디 누구시죠? 여기 모닥불 피워놨으니까요. 근데 잠시만요. 그 식인종 마을이 바로 옆 아니야? 어떻게 자, 구워 먹나요? 드세요. 식인종 마을 옆이라고 해서 애들이 오는 건 네. 아니고요. 좀 이따가 이 뜨면 드세요. 고기 제목 한 덩이 빼고 다 불에 구웠어요. 배고프신 분들 드세요. 근데 생각해보니까 식인종 마을 바로 번지지 옆이네. 않아요? 네? 안 번져 안 번져 안 번져. 아쉽게도 안 번져요. 선풀이다. 눈이 침침해가지고 제 기다리게. 맞았다. 토끼 드실 분? 이게 드셔도 돼요. 뭐야 새 앉았어. 뭐야 내 손에 새가 와 깜짝이야. 드루이드다. 드루이드다. 여기 이 떴으니까 드세요, 여러분. 와 드루이드다. 아직도 배고프신 분 혹시 있으신가요? 됐다 허기 재워졌다. 네, 거기 다 채워졌고요. 아직도 여기 이제 남은 거 다 드세요. 이거 배 다 채우세요. 나도 하나 채워야겠다. 아 맛있다. 여러분 이거 안 먹으면 타요. 좋습니다. 배부르니까 이거 배부르게 먹었으면 또 갑시다. 갑시다. 여러분 자, 가자. 우리 까마까지님을 따라갑시다. 네. 오. 날 따라와서 좋을 게 없을 텐데. 오리 짹짹 고양이 냥냥. 나 그거 유치원 때 듣던 것 같아. 예. 유치원 때 느낌. 자 기린반 여러분 잘 따라오고 있나요? 와 기린반. 저는 기린반 하기 싫어요. 그럼 무슨 반 할래요? 저는 색삭반. 새싹반. 네. 전 야, 양념밥 후라이드 할래요. 근데 뭐라고? 전 양념밥 후라이드만요. 나 치킨 못 먹어서 너무 오래됐어. 어쩌란 거야? 아니 근처 토끼가 치킨을 못 있었는데? 먹은 지 좀 됐다라고 같지야. 아니 그거 할래? 내일 족발 먹고요. 소매 넣기 당할 것 같아서 좀 먼저 차단할게요. 여러분 여기는 이렇게 네. 싹 내려오신 낙대 안 봤습니다. 네? 네? 선생님. 이게 선생님 진도가 그- 빨라요. 교수님 진도가 빨라요. 네 저요. 어때요? 참 쉽죠 이건가? 잠깐만요. 야 혼자서 알아서 내려온다. 와, 알아서 신기해. 그냥 키보드 싹 잡고 내려오면 내려가줘요. 근데 비 오는데 여기서 발 잠깐만, 헛디디면은 와이 용용용용. 여러분 혹시 그냥 내가 못 내려갈까 하시면은 그냥 약 있으신 분한테 부탁한 다음에 절벽에서 뛰어내리시면 우리가 살려줘요. 걱정 마요. 미친 여기서 놈이세요? 주문 아이템은 어떻게 버리나요? 아이템 못 버려요. 아이를 네, 누르셔서 아이템을- 하시면 되겠습니다. 못 버려요? 근데 못 버릴 겁니다. 사슴이다. 여러분 저거 쫓아서 죽여요. 한 대 잡아. 우와. 와 잔이나 개잔이네. 어떻게? 손 들어 가지고 다 내놔. 여기 싱크홀 근처네요. 네, 여기 싱크홀 근처 강이에요. 어허. 여기가 이제 그 맵을 관통하는 강인데 저쪽이 동굴안인데 저기서 이제 훌륭한 대화수단인 전기톱을 얻을 수 있습니다. 대한 전기톱 미친. 그래서 악마 썰어버리면 되는 건가요? 그거는 옆 동네고요. 아 전기톱 훌륭한 대화 수단이지. 아니 제기라 작은 돌 좀 있었으면 좋은데. 왜? 근데 이쪽에다가 집 지어도 괜찮을 것 같긴 한데. 안 될 거 없어요? 이 버섯 먹어도 되겠지? 노멀 난이도에서 버섯 먹는다 안 좋습니다. 하드에서 좀 아파요. 여기 식인종 있네요. 밥이 있다고요? 밥이 있어요? 어디요? 단백질 있대요. 단백질, 프로틴. 아 해창- 미친 해창도 아니고. 프로틴이라니. 여러분 몸에 피가 묻었을 때 수영을 하시면 몸이 깨끗해집니다. 오. 그리고 밤이 되면 어둡습니다. 추워서 밤이 되면 어둡습니다. 뭔데? 어두운 당연한 거고. 그거 당연한 거 아니에요? 낮은 밝고 밤은 어둡습니다. 끄덕. 그덕. 그것이 낮과 여기 밤이니까. 식인종 있네요. 여러분 으가. 야 너가 원주민을 만났습니다. 너가 원주민이 좋다고- 특별한 인사를 해주는군요. 너 어딨어? 야 우리가 스페인 전부자들이 된마. 뭔가 잔인하네요. 원주민들을 네 하나 처리 완료. 네. 다구리. 어디가? 다구리. 나간다. 나가리. 도망간다. 어디 도망가? 뭐야? 도망가는 여기 원주민들을 하나 처리 쫓습니다. 완료. 여러분 여기다 여기 넓자. 여기다가 하자. 여기 딱 좋은데요? 여기 딱 좋은. 여기 근처가 아니, 거기 아니야? 화려- 야 여기 우선. 동굴 있는. 야 잠깐만 우리 저번에 처음에 했던 곳 여기 아니었어? 아무래도 거기 맞는 것 같은 게 되게 느낌 불안한데
여기 거기 맞는 것 같은데 이거 우리 맞는 거 이거 같은데? 합방 하기 전에 한번 시험으로 돌려본 서버에서 처음에 직접 네, 여기네요. 저희가 여기 합방하기 전에 잠시 맛보기로 했었단 말이에요. 근데 거기 맞는데 근데 네, 여기 거 우선 같은데? 물 주변에 하는 게 낫지 않을까요, 여러분? 물 마시면. 여기 물은 저기 있어요. 물은 저쪽에 물 마시는데 웅당 하나 있음. 그럼 그쪽 근처가 나을 것 같은데 네, 그쪽으로 어차피 가자. 내려오면은 되니까. 근데 여기에서 바로 윗동네에는 식인종 마을임. 우리 저기 뭐지 아파트임 그러면은 여기가 아마 마실 수 있는 물일 텐데. 네, 물 마셔지거든요. 자 어떻게 마셔? 그냥 쭉 다가가서 이 컨트롤로 쭉 앉아주면은 마실 수 있고. 이거 아무 키가 안 눌러져. 그러면 이쪽에다가 지을까요? 여기다가 짓죠? 그리고 해변가 아, 가서 됐다. 거북이 여기 하나 맞다. 잡아오면 되니까 그냥. 아 근데 우리 어차피 여기다 할 거면은 차라리 그거 하죠. 오늘 한 명이 좀 노가다 조금만 더 해주면은 그 뭐지? 원 없이 그거 할 수 있는데 소다만 먹고 살 수 있음. 뭐요? 어? 원주민들이 또 다시 왔습니다. 단백질이다. 야 일로 와봐. 미치. 야 내가 스페인 좀 보자 임마. 일로와. 원주민들이 격하게 환영을 해주는군요. 처리 완료했다. 야 내가 스페인 전복자인데 이 새끼들아. 근데 잠깐만요. 이거 저기도 한 마리가 있네요. 원주민들이 끊임없이 나오고 있습니다. 네 여기가 가장 안 좋은 점이 그겁니다. 계속 시도 때도 없이 저기 식인종들이 집들이 와요. 맞아. 야. 이쪽 땅이 근데 이쪽 주변에 애들이 많아서 그러면은 저 반대로 무슨 여러분 물 건너가죠 그냥. 그럴까요? 건너가죠? 근데 점점 해가 지고 있어. 잘 안 보여요. 여러분 어차피 해질 거면은 그냥 L 키고 라이터 눈 다음에 일로 오세요. 여러분 기본적인 무장은 챙겨서 갑시다. 허브라이터군요. 아이 여러분 여기 여기요? 네 여기 저번에 온다. 잠시만. 깜짝이야. 밥이다. 그만해. 아, 잡아. 맛있는 잡아. 고기다. 오늘은 오늘의 저녁 따뜻한 밥들이 고기다. 날뛰고 있습니다. 아이 사람도 배고프면 먹어. 뼈다귀 해장국? 아우. 맛있겠다. 주모. 됐다 끝? 아이 이런 진화돌된 유인원들 같으니라고. 여러분 여기 아래로 내려오세요. 아 내려가? 네 들어가요? 어차피 여기는 안전한 동굴이니까 여기서 좀만 챙겨서 갑시다. 여러분 이거 쭉 내려가는 게 무슨 키였지? 시프트 시프트 S. 잠깐 순간 렉 걸렸어. 뭐죠? 동물이 왜 이렇게 깊죠? 안전합니다. 걱정 마세요. 오른쪽으로 너무 깊은데? 오른쪽으로 안 가면 안전해요. 오른쪽으로 안 가면 안 되는구나. 여기 위에 올라갔을 때 오른쪽으로 가면 이제 서버 다시 시작해야 되고요. 이거 그래서 그냥 로봇 뜨셨어요, 로봇. 네, 저 따라오세요. 그거 라칼상 아드님 장난감입니다. 물음표? 저기 보이십니까? 네, 왜냐면은 B를 누르시면 스토리를 여러분 여기까지 올라오시면 안전한데요. 네. 여기서 오른쪽 가시면은 서버 초기화하셔야 돼요. 잠깐만요. 오른쪽? 소리 보고 있거든요. 여기 올라와서 오른쪽 가면은 바로 돌연변이 어그로 끌려가지고 바로 게임 다시 시작하든지 해야 되니까. 잠깐만 뭔 소리 들려? 라칼 올라가. 이러다 다 죽어. 뭐야 왜 똑같은 걸 자 여러분 일로 오세요. 오른쪽이 야 돌연변이 진짜 있는데? 네 오른쪽 가면 돌연변이 있는데요. 그 여러분 카타나 얻고 나서 화염병을 만들면은 돌연변이를 다구리 깔 수도 있어요. 지금 잡아도 잡을 수 있을 것 같기도 한데. 네 아니야. 지금은 그 뭐지? 근데 우리 이 개쓰레기 같은 도끼로 못 잡습니다. 또 그래요? 터졌어요. 네. 터졌다. 자 새싹빵 여러분 따라와 주세요. 네. 우리 인솔교사가 어딘가 이상한 것 같아요. 기분 탓이겠죠? 그거 당신이야. 한번 다시 뜯어. 그니까요. 인솔교사 자꾸 아군을 사지로 내모는데? 여러분 역시 약이랑 이런 거 챙기시고요. 돈 주소 돈. 마네. 뭐가? 깜짝마니. 뭐야 이거 도시락이 왜 이렇게 맛있어 보이지? 야, 진짜 술 어디 갔냐 이거? 네, 다 근처에 술 없나? 찾았다. 도시락이 너무 맛있어 우와. 보여요. 마니. 내식이에요.
오, 머니. 오이시. 많이. 근데 돈은 어디에 쓰는 거요? 돈 태우는 거에? 네, 지폐는 이제 나뭇잎 대용. 네 문명이 아. 멸망한 사회에서 그 땅은 없습니다. 단지 다 그거예요. 카타나. 내가 뭐라고 했지? 아, 헤로판. 목시계. 아 맞아 시계. 아니 카타나 수집 완료. 아, 설마 내가 생각한 그건가 했는데 그거구나. 손목시계가. 사람의 내, 야. 네 사람 고창 맞습니다. 그거 걱정 안 하셔도 돼요. 어? 뭐 만든 거야 누가 방금? 만든 거야? 누가 뭐 만든 거야? 만들었어요? 저 가방이랑 카타나 아, 그 해가지고 컨트 그거. 1번으로 바꿨습니다. 가방 여러분- 어떻게 만들어요? 아 가방은 그 뭐지? 가방은 우측에 좌측 상단에 있고요. 여기 근처 여러분 손정돈도 있어요. 콘던도 어디? 어디 여기 어디 여기 어디? 여기 어디로 가야 돼요? 아 이쪽. 여기 있다면 손정돈도 있고요. 손전등이야 어느? 찾았다 여기, 여기. 손전등. 여러분 그리고 제가 뭐지? 제가 21세기 기술의 결정체를 들고 있기 때문에 갑시다 네. 여러분. 이것은 C4라는 겁니다. 전정등이 어디 있다고? 아 예술은 폭발이다구나. 여러분 이거는 사제 폭발물량인데요. 이거를 도련변이한테 갖다 던져버릴 거예요. 어글 끌린다면서요. 그 도련변이한테 화염병 다 던지고 C4 두 개 던지면은 도련변이도 살아남지 못할 겁니다. 우리도 살아남지 못할 것 같은데. 멀리서 던지면 돼요. 자 갑시다 여러분. 잠시만요. 너 오늘 밤 살아남지 못할 것이다. 넌 오늘 숨이 멎을 것이다. 넌 오늘 밤 시체가 될 것이다. 옳소. 일단 카타나 들고. 카타나 들어야지. 오. 아 맞아 나 도모는 가지고 있지. 몰라? 카타나? 몰라? 끝나. 뭔지 모르겠으니까 도끼 들고 가야지. 그거 도끼 옆에 길쭉한 검 하나 있어요. 길쭉한 검이 안 보이면은 저기 모닥불 근처에 사람 어깨 죽지 하나 검 하나 꽂혀 있어요. 쇠꼬챙이. 오케이. 으차. 오. 자 하는 이제 거예요? 진짜? 이제 도련변이한테 아 잠깐 사람들 다 안 왔어 이 사람아. 오케이. 천천히 가 천천히. 아니 그냥 지 혼자서만 지 아는 거 한다고 오, 야, 신나가지고. 소리 아니 들려. 다들 빨리 나오지. 그렇지. 그 여기까지는 안전합니다 여러분. 무슨 달그락달그락 소리가 나는데. 달걀달걀 설거지 소리예요. 소리는 설거지 어. 소리예요. 아, 설거지 소리. 오케이. 뭐야 사원님 그거 뭐예요? 들고 있는 거? 이거 뚝배기 물이에요. 에라이 C4다. 씨발. 어, 살려주세요. 저 죽고 싶지 않아요. 오, 야 소리 무서워. 저기요? 뭐 하세요? 도련변이 어그로 끌어 나왔어요. 아 여기 못 올라와? 하면 되나? 못 올라오네요. 에라이 화염병이 된마. 오. 아 잘 탄다. 에라이 화염병이다. 진짜 아유 어그로 진짜 잘 끌린다. 뭘 보고 있는 거지 근데? 야 캠프파이어다 캠프파이어. 앞에서 트랙이 한번 해준대요. 앉았다 일어났다 앉았다 일어났다. 야 니 죽었지 마. 앉았다, 싸워. 일어났다. 야 맞짱가. 난 니한테 절대 안 진다. 어디였어? 너희들 먼저 가 있어. 우리 오현. 야니 친구 별로 없지? 여기서 아싸라고. 불쌍하다. 맘마. 우리가 스페인 정복자들이다. 야 미안하다 얘들아 어쩔 수 없었다. 우리도 살아남아야 하거든. 여기 십자가가 있어요. 네. 네 그렇네요. 자 이제 정말 유용한 정보였어. 원래 이쪽으로도 가도 뭐가 길이 있었는데 이쪽엔 뭐가 있는지 기억도 안 나고 안쪽 길이 되게 험했던 걸로 기억이 나가지고요. 갑시다 여러분. 이 뭐야. 가방은 뭐지? 일단 가보죠. 이제 가자. 도망가죠 여러분. 우리 할 거 다 했는데. 이제 올라가서 집이나 짓고 잠이나 자고. 네. 여러분 저 들고 떨어질 있는 뻔했네. 고기가 썩어가고 있어요. 나 빨리 그냥 버려. 안돼 이거 건조대 해야 돼. 이거 사슬고기 도마뱀이란 말이야. 아 그 사람 고기는 그런 줄 알았네. 그럼 빨리 해야지. 빨리- 올라가야지. 아이고야.
가자 가자. 물건 나와서 집으로 집을 가자. 지읍시다. 집 가자. 집이 없는데? 집을 이제 지어야죠. 만들어야죠. 없으면 만들어야지 뭐. 별 수 있나. 선생님 저는 펜트하우스요. 그 펜트하우스 여러 가지가 있는데 직접 집을 디자인하실 수도 있고 그 나무 위에 알파인 나무집이라 해서 지을 수도 있어요. 그거 되게 낭만 있습니다. 오. 오. 나무에다 지을 수 있다고요? 나무 위에 집을 지을 수 있는데 단점은 그거 벌목 잘못하면은 남의 집 하나 없앨 수 있어요. 야 미친. 재밌겠다. 단점인지 장점인지. 여러분 밤이 깊었습니다. 오. 마피아들은 고개를 들어서 죽일 사람을 선택해 주세요. 여러분 각자 마피아가 없으니까 살인마 머리 들어주세요. 아니 생존 식인종 머리. 진짜 안 보인다. 아 맞다 여러분 그거 설정을 잠시 여러분 잠시 ESC를 누르셔가지고 방송의 원활함을 위해서 그 디스플레이 화면 설정에 아래에서 두 번째가 동굴과 야간의 밝기거든요. 그거 그냥 최대로 키워놓으시면 됩니다. 그러면은 적어도 그냥 도시 오, 그렇네. 도시 야경 마냥 환해져요. 뭐라고? 잘 보인다. 이미지 디스플레이 여기 반짝인다. 설정에서 디스플레이 설정. 맨 아래에서 두 번째 그게 동굴과 야간의 그거임. 바크. 컨티뉴. 그거 왜 지금 오 말해? 예. 그러게? 너 맞자. 알려줘도 뭐라면 나 어떻게 해야 돼? 일찍 알려줬어야지. 인정. 언니 알려줬으니까. 아는 사람이. 아니 뭐야 이건. 근데 훨씬 밝다 진짜. 진짜 잘 보인다. 어째서 그런. 너무나도 늦게 알려줬어. 어디로 가야죠 이제? 어디? 어디다 짓죠? 여러분 우리는 저 보이시나요? 이 강을 건너가지고 저기 섬으로 갈 거예요. 섬이에요? 네, 섬은 아니고 약간 북쪽 지역인데 우리 낭만 제가 이거 시작하기 전에 낭만 찾아 한다는 얘기를 들어가지고 이게 좀 낭만 있습니다. 낭만 있어야지. 어떤 낭만인데? 나도 잘 몰라요. 뭔 소리 하는 거야? 아무튼 낭만 찾아 한다고 빠르게 안 달린댔어. 뭔 소리야? 이 토끼의 살가죽을 벗겨가지고 고기를 취합시다. 뭐야? 내 고기 어디 가고 왜 토끼 뭐가 남았어? 아 고기 내가 생겼다. 미안. 괜찮습니다. 어차피 우리가 스틸 레전드. 아우 스틸 맛있고. 토끼 돌 하나로 토끼 두 마리 잡았다. 여러분 토끼 가죽은 되게 중요합니다. 이걸로 막대기 주머니란 걸 만드는데 여기 토끼 고기 좀 주워주실 분? 막대기 주머니가 있으면은 막대기를 최대 20개까지 줄 수 있어요. 원래는 10개고요. 잡았다. 아파. 맛있는 새. 가자. 맞아. 맛있는 새라고 하니까 제가 좀 많이 슬프네요. 그 맛없는 새. 그 맛없는 새. 저런. 치킨인가? 아 제발. 근데 솔직히 까막같이 사슴 치킨을 제발. 올렸음. 까막 치킨. 까막 치킨. 까막살 치킨. 제발. 치킨. 여기를 저의 올라가면 캐릭터가 추워입니다. 그냥 까치킨이라고. 네 이렇게 해서 올라갈 수 있네요. 그냥 마초킨도 아니고 까치킨이라니. 아이 제기랄. 일단 저의 몸이 얼고 있어요. 오 좋아. 아씨 올라가지를 못하노 왜? 일단 건조부터 만들고 봐야겠다. 여기 집 짓게? 여기요? 여기가 일단 집인데요. 뭐 하나 곰팡이 핀 느낌이 나는데? 곰팡이 핀 고기다. 버립시다. 여기 근처 드라이징 몰라? 야 드라이징 몰라? 그 아무거나 썩은 고기 들고 야 이거 말리면 드라이징 되는 거 하는 거 아니잖음. 아니 그 드라이징 하면서 사람이 아니라 고기는 숙성될수록 맛있대. 그건 부패잖아. 자 여기다 해놓고 따뜻하누. 뜨뜻하다. 바람이 안돼 제기랄. 왜? 나 블루베리 동굴 부쉈어. 아이 제기랄 또 블루베리 동굴이었네. 뭔 세개 부쉈네. 아유 따뜻해. 자, 캠프파이어 합시다. 찬바람이 지는 바다 잔잔해져 오면 그 다음부턴 가사를 잘 모르겠어요. 공호는 몰라요.
여러분 이 스트림은 고음이다. 산 토끼 토끼야. 안 되네. 이씨, 일로 와. 야, 일단 나무 좀 캐죠. 네, 아. 알겠습니다. 나무는 뭘로 캐나요? 토끼요. 나무 도끼로. 도끼로 아니. 캐시면 되겠습니다. 여기. 제 기다려. 여기 아 배고팡. 와 여기 토템 있네요. 부숩시다. 토테무. 저는 토템 철거 좀 할게요. 네. 뭐야? 님 우리 잘못 지었어. 왜? 우리 집 에? 위치가 더 심각해. 여기 식인종 마을인데? 에? 뭐야 이거? 괜찮아요. 다구리는 장사가 없어. 맞아. 근데 뭐지 맞는 말이긴 집 한데. 두 채짜리 작은 데네요. 그냥 손들어 가지고 단련합시다 우리가. 이 나무는 어떻게 하죠? 돌려가면서 캐시면 돼요. 아니면은 여기 아, 토끼! 나 여러분 토끼는 엔간에서 내 에임이 정말 FPS 프로 선수급이다가 아니면은 그냥 무기도 못 잡거든요. 원거리도 애들 갈궈야 돼요. 낙하 조심! 아니, 사사수 조심! 깜짝이야. 예. 여러분 나무 건너편에 그거 있다. 텐트 있다. 아니 토끼 어디 갔냐? 저기 있다. 그 진짜가 나무랑 배고프대요. 제 캐릭터가. 나도 불에서 배고파. 베리, 주변에 베리 있으니까. 나무 넘어가요. 누나 피해. 여러분 그냥 다 그 고기 제가 해놨으니까 그거 드시면 되고요. 하나 야호, 꺼내가지고 구워야겠다. 이 나무는 어디로 쓰러져? 일단 오늘 목표는 집 짓는 걸로 가죠. 라라라라라. 아니, 근데 집터를 잡아놔야 되지 않나? 여기로 할 거 아닌가? 아니, 근데 그 형태, 정확한 위치를 잡아놔야지 이걸 옮기든 하지 않을까? 고기. 고기 여기서 꺼내서 아마 하면 될 거예요. 일단 아니, 내가 한번 구워놓은 것도 맛볼까요? 해놓고. 야 원신들 토끼 어떻게 잡고 살았냐 얘네들은? 그래서 토끼를 잡아서 기르지 않았을까? 됐다. 토끼를 잡아서 기른 방법도 있긴 한데 못 먹나? 나중에 하려고 그거는. 어떻게 굽는 걸까? 씨? 그거 얼키로 뭘 구울지 바꾸고 하면 돼요. 오, 쉣. 어? 팔고기다. 한다. 뭐야? 응? 그러네. 나 팔다리 다 썩었겠다. 아직 신선하군. 좋아요. 아 이거 아직 누가 나한테 다리를 던졌어. 아주 신선한 다리를 말이야. 야. 한 대만 신선하군. 맞자. 한 대. 두 대. 그러면 일단 집 위치는 제가 일단 집 하나. 아니면은 뭐지? 여기 저기 언덕 위도 하실래요? 언덕 위는 굶어 죽는다. 근데 언덕 위도 괜찮을 것 같아. 나 아까 전에 말하려고 했는데 쓰러진다. 귀찮아서 말 안 했지. 여러분 언덕 언덕이 위는 어디요? 어떠신가요? 요 언덕 위. 그러니까 거의 굉장히 통합을 다 옮겨야 돼요. 저희. 언덕 위도 나쁘지 않아. 그러면 우선 거기 자리를 만들어 주세요. 그럼 나무 다 그냥 갖다 박아버리게. 응. 여러분 근데 왜 수레부터 안 만들고 아니 근데 이거 어디로 올라가는 거야? 뭐 갖다 박든 말든. 얘가. 아 보면 어떤 수리가 있었구나. 여러분 그 뭐지? 쟤네들이 지금 우리의 식량들이 아직 미개한 지나 덜 된 원시인들인 거지. 우리는 지다가 많이 된 21세기 인류입니다. 나뭇가지가 많이 필요한데 저거 썰매 만들려면. 됐죠? 잡았다. 여러분 여기 사슴도 많네요. 야 배돼지에 기름채로 살 수 있겠다. 야 너 이리 나와. 어디 뭐 나뭇가지를 얘한테 구하자. 미안해. 님들아, 까치님 배가 고프대요. 제 캐릭터. 제가 건조대에다가 해놓은 것들 다 드세요 그거. 잠깐만 이거 어디로 올라가야? 이거 좀 삥 둘러가야 되는데? 사장 반대예요. 어디가? 반대야? 네. 더 이상 소지할 수 없습니다. 바나나 아니야. 이쪽으로 올라갈 수도 있겠지. 여러분 그리고 혹시 토끼 가죽 여유 있으신 분들? 아니 토끼 가죽 있으신 분들은 이거 베리를 따서 갖고 오실 수도 있고요.
Hungry, find something to eat. 뭐야? 여기 여러분 여기 find something 아니고 많은 음식들이 먹을 게 있어요. 일단은 파인. 저희들은 배고픕니다. 야 누가 썩은 더 이상 안 된다. 야 누가 뭐지? 음식 건져냈는데 썩은 곰팡이 피가 냅뒀어. 누구인가? 누구인가? 누가 범인이야? 누가 범인이야? 야 여기 블루베리 많다. 일단 블루베리부터 먹어야 될 것 같은데. 뭐야 이거? 완성했습니다. 역시 많으니까 여러 나는 명을 금방 하니까 수월한다. 수월하다 진짜. 스월스. 여러분 그러면은 네. 이제 선택지가 몇 개 있는데요. 그 첫 번째는 이제 안 된다. 여기도 안 된다. 이거 갖다 놔야 된다. 사람 까비 내가 사람 팔다리 먹으려 했는데. 어? 있는데 문제라 팔다리? 현실 갈비가 왔어요. 나는 현실로다가 과일이 왔는데. 현실 갈비가 왔어요. 이 맛있겠네. 템이 천하장사인 분은 누구야? 어디로 가실 거죠? 저기 어디로 언덕 가야 위로 하오? 갑시다. 언덕이면 어딘데? 여기 지금 산호님이랑 예리와님 있으신 분, 있으신 쪽. 뭔 소리야? 저쪽 올라. 있으신 분이요? 오류. 이과에서 어휘 능력이 오류가 좀 많음. 이까여서 내 세포에 블루 스크린 떴구나. 내내 시냅스들끼리 상호작용 별로 안 됨. 저런. 그 정도면은 병이 심각한 거 아니야? 에? 되긴 됨. 야 우리 술에 3개야? 아니네. 세 개인데요? 3개임? 세 개예요. 와 많다. 자, 언덕 위에 하얀 집을 지읍시다, 여러분. 물도 있네, 여기? 이것은 오. 다 맛있다. 어때요? 여기 좀 남아있지 않나요? 언덕이고. 아야. 여기 좋다. 야, 이거 마실 수도 있네. 자 가는 중. 어차피 사람도 많고 하니까 너구리도 야 있어. 사슴 이리 와. 너 내 식량이 되라. 너는 오늘 사슴이다. 시체가 될 것이다. 사슴이다. 잡아야 돼. 사슴. 집터 해주세요. 나무 밖에. 공마뱀도 있다. 집터가 이렇게 돼가지고 빅터를 어디다가 할 건지. 지금 집터 짜고 있거든요? 이거 보이시나요? 안 보이는데? 어디 있어? 다 여기 짜져 있다. 보이나 보다. 그냥 물 근처에다가 지금 이렇게요? 네 이렇게 해서 위에다가 또 벽을 쌓고 할 거예요 여러분. 걱정 마시죠. 좋다. 할 일이 많습니다. 그러면은 일단 넘어간다니까요. 내가 다 주웠어가 아니라 내가 다 죽였어. 아니 나무를 이겼어. 죽이나? 오. 여러분 그리고 술에 할 때 조심하세요. 이꼴 납니다. 내가 이꼴 난다고 조심하라고 하려고 했는데 소리가 뒹굴. 야 몸으로 다 보여주네. 야 나 이거 제작이 안 되냐? 여기만 와 진짜 제작되는구나. 빠르다. 와 벌써 사라졌어. 뭐야 이 타슴은? 넌 뭐니? 타슴 우리 구경한다. 야 일 안 하고 거기서 뭐해? 라카사 비켜. 아무나 주워야지. 아야. 이거 떼가세요. 가져갔고. 산호는 뚠뚠 오늘도 뚠뚠 열심히 아무나 고기 좀 주워주실 분? 도끼질하네. 나 지금 여기. 고기 너무 많음. 부럽겠네는 뭔 소리야? 뭔 소리야? 어차피 이거 공산주의 마냥 우리가 만든 거 다 같이 할 건데. 넘어가요. 일단은 그 작은 나무들 좀 얻어서 고기 좀 말리죠. 넘어가요. 나무까지 얻고. 다 좋은데 근처 작은 나무가 없네. 하나 지금 제가 캐는 중 보이는 대로.
여러분 혹시 토끼 가죽 있으신 분들? 기괴한 갑옷은 있는데 토끼는 없어. 토끼 가죽은 그럼 제가 드리겠습니다. 낚시는 어떻게 해? 창 만들어서 하는 거야? 나 낚시는 그냥 그게 따로 있는데요. 와 여러분 그 토끼 가죽 하나를 각자 제가 드릴 테니까 지금 나무 캐시는 분? 아요? 네. 네? 이거 토끼 가죽 가져가시고요. 지금 한 분 토끼 가죽 들고 토끼 가죽 하나에다가 밧줄 하나 그리고 천 3개 섞으면은 나뭇가지 주머니 나오거든요. 여기요. 네, 산호 형. 일단은 뒤좀 봐. 임시로 산호 형. 넘어가요. 아 같이마. 뭐야 씨. 너 일로 와. 어? 빨리 받아가. 거긴 또 뭔 일이요? 뭐야 이거. 아이, 야, 이 왜 초점 맞추기가 힘들어. 야 초점 맞추기가 힘들어. 아유 저도 받지 못해. 됐다. 여러분 뭐라고? 그 토끼 가죽 하나에다가 천 3개 밧줄 하나 하면은 이제 뭐다 넣어라? 그 막대기 주머니가 나와요. 막대기 주머니를 들고 있으면은 막대기 개수가 최대 20개로 상한됩니다. 어? 왜 안 되는데? 밧줄 하나에다가 토끼 가죽 하나 맞음? 스틱백. 야 야. 밧줄이 2개인데? 아 밧줄 2개네요. 죄송. 나 밧줄 하나밖에 없어. 저런. 밧줄 1007개로 밧줄 하나 만들 수 있음. 1007개로? 으흠. 둘, 셋, 넷, 다섯, 여섯, 일곱. 윙! 땅! 나무 갑니다. 와, 통나무 넘어간다, 이거. 물레인지 진짜 미쳤네. 물리 엔진이 물리 엔진 오류가 조금 많은 게임입니다. 어디다 대야 돼, 이거? 대면서 하는 거. 어디 보자. 흠. 토끼가 더 있나? 토끼는 많네요. 어머 아파요. 어? 나 예련이 다람쥐 잡는데 내가 앞으로 달려나가다 칼 맞았음. 너 맨날 나하고 그러니까 나가지 야, 말라니까. 너 맨날 나하고 레식할 때도 내가 총속인데 앞으로 나가잖아. 산호는 내 머리 조준한 거고 그거는. 아니라고. 물고기도 사네 여기. 물고기는 그냥 거기 잡을 수 있어, 창으로다. 그냥 칼로 찍으면 잡힙니다. 아니 분명 이상하게 내륙에 고여 있는 민물인데 열대어들이 살아. 그거 뭐지? 종 됐다. 분화의 오. 도중의 시점 우리가 보고 있는 거임. 과일 좀 먹어야겠다. 아 종분화가 맞나? 서식지 분화였나? 생각 시간 배웠는데. 토끼다. 사슴이 안 죽어. 아우, 맛있다. 토끼 어디가? 너 사슴 어디 갔어? 토끼. 아니 앞에 토끼. 토끼 찾아 3마리. 토끼 나 앞에 2마리는 뭐야 이거 어쩌라. 여러분 나 말하지 않았어? 새총만 비서 잡으시라고? 여러분 그러면 새총을 만드는 법을 알려줘야 되는 거 아닐까? 인정. 기본적으로 일단 나뭇가지 같은 거 올려놓고 톱니바퀴 모양의 커서 올려보면은 조합법이 나오고요. 이제 새총은 절연 테이프 하나, 나뭇가지 하나, 그리고 천 하나예요. 거기다가 더 할 거지, 이거. 네. 일로와 토끼 자식아. 계단도 만들고 할 게 많습니다. 어우, 좋았어. 사실 3-4시간 금방 가요. 진짜. 근데 내가 꼭 잡고 만다 이. 너 일로와. 아니 호모 사피엔스인데 호모 에렉투스 느꼈어. 여러분 우리 이거 아니다니까? 그거 제발. 잠깐만 그 다음에 어떻게 더 하려고? 맞춤 제작 건물에서 나무 캐고 와야겠다. 맞춤 계단이 고기 다 말랐나? 여기도 맞춤 계단 하나 해주시고 고기 말리는 데가 어딜까? 오. 우효. 여기 고기 무효. 말리는 데가 어디입니까?
고기 여기. 말리는 데가 어디입니까? 여기군요. 저 고기 말렸었던데 거기 한번 가봐야겠다. 지금 고기가 너무 없어. 내가 채웠어, 4개. 더 필요해. 작은 고기는 어디서 넣지? 작은 고기는 못 말려요. 오케이. 이제 알겠어. 오케이. 근데 왔었는데 잘 돌아가는 중.